화목난로나 벽난로 연통 청소하는데 그름 청소하는데 아주 편리하고 좋습니다. 7인치 스텐 평브러시입니다. 그걸 가지고 제가 연통 청소하는 걸 만들었습니다. 3년에 한 번씩 저희 그 벽난로 연통을 청소하고 있는데 이걸 만들어 가지고 사용한 후로는 아주 편리하게 사용을 하고 있습니다. 여기는 없어, 별로. 여기가 아니. 내려갔나 봐. 바닥 샷시. 한 놈만 떨어지면 잘 떨어져. 깨끗했습니다. 깨끗했습니다. 붙어. 안 닿나? 해보.